대충 하신데 되게 경쟁 같은 얘기 듣고. 우와. 아니 승부욕이 아니라 하다 보면 집중. 야, 아니 근데 이게 볼 때는 야 이거 어려워서 못하겠는데라고 했는데 안 어려워. 근데 모든 게 다 그런 거지. 처음만 어렵지. 그래. 쉬워요. 지금 막 하고 계신 분들 많으실 것 같아요, 현재. 이거는 너무 집에서 너무 충분히 쉽게 할 수 있는 거라서. 이렇게 아침에 이거 한 세 쪽하고 네. 우유나 커피 한 잔 아침에 정말. 다 됐어요. 자 이거 방금 전에 우리가 만든 우리 조갯살 고추랑 같이 먹을 거니까요. 옆에 고추 놔주시면은 좋을 것 같아요. 한번 나가봐야죠. 이쪽에서. 어머. 네? 이게 가장 제가 봤던 만두랑 비슷한 샌드위치처럼. 와, 파라페가